హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మైలీ విజయ. ఇవాళ నేను ప్రిపేర్ చేస్తున్న రెసిపీ ఏంటంటే ఫిష్ ఎగ్స్ మసాలా ఫ్రై ప్రిపేర్ చేస్తున్నాను. అదేనండి, మనం చనా అంటాం కదండి, అది మసాలా ఫ్రై ప్రిపేర్ చేస్తున్నాను అనమాట. సో మనం ఎప్పుడైనా ఫిష్ తెచ్చుకున్నప్పుడు దాంట్లో చనా ఉందనుకోండి, అది విడిపోయింది అనుకోండి, పులుసులో వేసుకుంటే మొత్తం పులుసు అంతా అయిపోతుంది కదండి. సో అలాంటప్పుడు మసాలా వేసుకుని ఫ్రై చేసేసుకోవచ్చు. ఫ్రై అయితే చాలా బాగుంటుంది అనమాట. సో దానికోసం ఇలా చనాన్ని తీసుకుని నీట్గా వాష్ చేసేసుకున్న తర్వాత స్టవ్ వెలిగించుకుని పాన్ పెట్టుకుని దాంట్లో ఆయిల్ వేసుకోవాలి. ఇలా ఆయిల్ వేసుకున్న తర్వాత ఒక 2 పచ్చిమిర్చిని చక్కగా సన్నగా కట్ చేసుకుని దాంట్లో వేసేసుకుని ఫ్రై చేసుకోండి. తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్, కొంచెం పసుపు వేసుకుని బాగా ఫ్రై అవనివ్వండి. చూస్తున్నారు కదా, ఇలా బాగా ఫ్రై చేసుకున్న తర్వాత దీంట్లో కొంచెం కరివేపాకు కూడా వేసుకుని ఫ్రై చేసుకోండి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఫిష్ చనా ఉంది కదండి, దాన్ని నీట్గా వాష్ చేసుకుని దీంట్లో వేసేసుకుని మొత్తం కలిసేలాగా కలిపేసుకోవాలన్నమాట. అంటే మనకి బాగా పొడి పొడిగా అయిపోతుంది, అప్పటి వరకు కూడా కలుపుకుంటూ ఉండాలి. చూస్తున్నారు కదా, ఇలా పొడి పొడిగా అయ్యేంత వరకు కూడా కలుపుకుంటూ ఉండాలి. ఇలా కలుపుకున్న తర్వాత టేస్ట్కి సరిపడినంత సాల్ట్, తర్వాత కారం, కొంచెం గరం మసాలా వేసుకుని మొత్తం కలిపేసుకోండి. ఇప్పుడైతే మనం వేసుకున్న ఈ ఇంగ్రీడియంట్స్ అన్నీ కూడా ఈ శనగకి పట్టేలాగా మొత్తం కలిపేసుకోవాలి. ఇలా కలుపుకుంటూ ఉంటే ఎగ్స్ కూడా బాగా ఫ్రై అవుతాయి అన్నమాట. చూస్తున్నారు కదా, ఇలా బాగా ఫ్రై అయ్యేంత వరకు కలిపేసుకుని స్టవ్ ఆఫ్ చేసేసుకుని లాస్ట్లో మనం కొత్తిమీర చల్లేసుకోవడమే. టేస్టీ డిలీషియస్ ఫిష్ ఎగ్స్ ఫ్రై అయితే ప్రిపేర్ అయిపోయింది. వీడియో అయితే చూసారు కదా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. అలాగే ఎవరికైనా యూజ్ అవుతుందంటే షేర్ చేయండి. ఫస్ట్ టైం మన ఛానల్ని చూస్తున్న వారు సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ మిమ్మల్ని ఇంకొక వీడియోలో కలుస్తాను. అంతవరకు బాయ్.